އުތުރުން ދެކުނަށް، އުތުރުން ދެކުނަށް، ރާއްޖޭގެ އުތުރުން ދެކުނަށް، ރާއްޖޭގެ އުތުރުން ދެކުނަށް. ދަތުރުގެ ހަވަނަ މަންޒިލަކަށް މިއާދެވުނީ އާލިފް މާރަންދޫއަށް. އާލިފް މާރަންދޫގެ މަސްވެރިކަން ނެތިގޮއްސިކަން އިހަވަންދޫގަ ހުއްޓާވެސް އެނގިގެން ދިޔަ. އާލިފް މާރަންދޫގެ ބައެއް ޒުވާނުންތައް މިހާރުވެސް އިހަވަންދޫގަ މަހަށް އެބަދޭ. އެހެންވީމަ މިހާރު މިރަށް ބަލާލާފަ ދެން ދާ ހިތްވަނީ ހަމަ ފަރުމަހެއް ބާނަން. އެހެން ފުރަތަމަ މިދަނީ ރަށް ބަލާލަން، އޭގެ ފަހުން ފަރުމަހެއް ބާނަން، ފަރުމަހެއް ބާނަން ގޮއްސަ މިރަށުގެ މަސްވެރިކަން ހާލަތުވެސް ބަލާލެވޭތޯ އެބަ ބަލަން. އެކި ވާހަކަތައް ކިޔާދޭ މާރަންދޫ ހޮޅުއަށިން މީ ތެދެކޭ. މިރަށުގާ މީ ހާއްސަ ކަމެކޭ، އެންމެން ޝައުގުވެރިވާ ކަމެކޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ބޭބެ، ކޮން ނަމެއްތަ ކިޔަނީ؟ މުޙައްމަދު އިސްމާޢީލް. ބޭބެ، ވަރަށް ފަރުމަހަށް ދާ ހިތްވެގެން މިއުޅެނީ. މި ދެކުނުން އުތުރަށް އައިސް މި ހަވަނަ ރަށަށް މި އާދެވުނީ. މިރަށުން ފަރުމަހަށް ދެވޭނީ ކިހިނެއްތަ؟ މާލެ ހެނދުނު މާލެ އަހަރުން ގޭ ކައިރީ ހޮޅުއަށްޓަށް. ބޭބެ އިންނާނެ އެތާ. ބޭބެ ފަރުމަހަށް ދަންތަ؟ އާ، ބޭބެ ފަރުމަހަށް ދަން. ގެންގޮސް ދީފާނަން. އާ، އިރާދަކުރެއްވިއްޔާ ގެންދާނަން. އެހެން ވިއްޔާ ތި އެވީއެއްނު. އެހެންވީމަ ދާނަން މާދަމާ ހެނދުނު. ކިހާ އިރަކަށް ދާންވީ؟ 7 ޖަހާކަން ހާއިރު ރަނގަޅުވާ. މައްސަލައެއް ނޯންނާނެ. އެހެންވީމަ ދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭބެ. އައްސަލާމު ޢަލައިކުމް. ބޭބެ ބުނި ގަޑިއަށް މި އައީ. އާ. ހިނގާ ދާން ދޯ. ކިހިނެއް ވާންވީ؟ މަހަށް ދާން ބުކްކުރާ. ހިނގާ. އެހެރީ ފަލިބޮނޑި. ފަލިބޮނޑި ނަގަންވީ. ބޭބެ ދީބަ ތީތި ވެސް. ހިނގާ. ބޭބެ، ކިހާ ހިސާބަކަށް ދަނީ؟ ކާރީގަ ތިބޭނެ. ދާ ކާރީގަ. ދައްތާ، މަހަށް ފުރަން ވެގެން މިދަނީ ބޭބެއާއެކު. ބޭބެ ކޮބާތަ ބޮއްކުރާއަކީ؟ މީތަ؟ މީ ބޮއްކުރާއަކީ. މީ؟ ކުޑަކޮށް ރިޔާ ނަގާފަ. ވައިފޮދެއްވެސް ނުޖެހެއްނު. ވައިފޮދެއްވެސް ނުޖެހޭ ކަމަށް ފަލީގަ އުޅޭނީ. ފަލީގަ އުޅޭނީ ދޯ؟ އެރޭނެ. އެރޭނެ، އެރޭނެ. ރަނގަޅު. ބަރާބަރު. ބަރާބަރު. އެހެންވީމަ ދެން ކިހިނެއް ހަދަންވީ؟ މި ނައްޓާލަން. ވާ މޮހޮންވީ. މި އަރަނީ ދިރުބާކޮށް. ރަވަރުން ކަނުލަ ބަލާ ގާހުރި ބާހޭ ބުނެލާ ބަލާ. ބޭބެ އުމުރުން ކިހާވަރެއްތަ މިހާރު؟ އުމުރުން 67 މި. ބޭބެ އެއްވެސް ވަރަކަށް ދިޔައިންތަ މަސްވެރިކަމަށް؟ ކަޅުބިލަ މަސްވެރިކަން، ކަންނެލި މަސްވެރިކަމަށް؟ އާ، މަސްވެރިކަމަށް ދިޔަ. ދިޔައިން؟ ކިހާ ދުވަހެއް ވަންދެން؟ ގާތްގަނޑަކަށް މި ދެން މަސްވެރިކަން ހުއްޓާލީ ހައްޖަށް ދާން ވެގެން. އެހެންތަ؟ 16ގަ. 2000. ބޭބެ ކީއްވެތަ މިރަށުގެ މަސްވެރިކަން މި ނެތި މި ދިޔައީ؟ ކޮންއިރަކުތަ މިރަށުގެ މަސްވެރިކަން ނެތި ދިޔައީ؟ މިރަށުގެ މަސްވެރިކަން ނެތި ހިނގައްޖެ މިހާރު. ހައެއްކަ އަހަރު ވެދާނެ. އެ ކީއްވެތަ މަސްވެރިކަން މި ނެތި ދިޔައީ؟ މަސްވެރިކަން ނެތި ދިޔައީ ޒުވާނުން މަހަށް ނުދާތީ. ޒުވާނުން މަހަށް ނުދަނީ ކީއްވެގެންނު؟ ތިޔަ ބުނާކަށް އެ ކުއްޖަކަށް އެނގޭނެ، އެ ކުއްޖަކަށް. އެ ކުއްޖަކު މަހަށް ނުދާ ކަމެއް ދޯ؟ ކިތައް އޮޑި މިރަށުގަ ދުއްވިތަ؟ މިރަށުގަ ދުއްވި ފަސް ދޯނި. ފަސް އޮޑި. ބޭބެ. ދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ހިތްހެޔޮ ކުރާތި ބޭބެ. ދިޔައީ ވަރަށް އުފާވެއްޖެ ބޭބެއާއެކީ މަހަށް ދެވުނީމަ. ފެހިކަން މުޅި ރަށުން އާ ފެނެޔޭ، ރުއްގަސް ގިނަވީ ޗާލު ރަށެކޭ. އަމާންކަން އިހުސާސުވޭ، ހިތްގައިމުކަން ލިބިފާވި ރަށެކޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ބޭބެ، ކިހިނެއްތަ ހާލު އަހުވާލު؟ ހާލު އިރާދަކުރެއްވިއްޔާ ރަނގަޅު. މި ރާއްޖޭގެ އެންމެ ދެކުނުން އުތުރަށް މިއައީ ބޭބެމެންނާ ހަމަ ބައްދަލުކޮށްލާ ބޭބެމެންގެ މި އިންޓަވިއުތަކެއް ނަގާލަން ވެގެން، ބޭބެމެންނާ ވާހަކަ ދައްކާލަން ވެގެން. މިހާރު މި އަޅުގަނޑަކީ މަސްވެރިއެއް، ދެކުނު މަސްވެރިއެއް. މި ކިޔަނީ ސާޖިން އިނގޭތޯ. އެކަމަކު ޒުވާން މަސްވެރިޔާގެ ނަމުން މަޝްހޫރުވެފަ އިންނަނީ. ބޭބެ ކާރި އަހާލަން ބޭނުންވަނީ މިރަށުގަ މަސްވެރިކަން ނެތި މިދަނީ ކީއްވެގެންތަ؟ މަސްވެރިކަމެއް ނޫން ކޮއްކޮ، އެއްކަމެއް ވެސް މިހާރު މިރަށަކު ނެތް. އިހު ޒަމާނުގަ އަހަރެމެން ކީ ފަރިހި ލަވަ އެއްޗެހި ރައިވަރު އެއްޗެހިތައް އުވި ދިޔައީ. އަހަރެމެން އޭރުގަ ވަރަށް ފޯރީގަ މާލި ނަޅާ ކަންތައް ކޮށްގެން ފަރިހި. މިހާރު މިއުޅޭ ޒުވާނުން އެކަމަކަށެއް އެއްބާރުލުމެއް ނުދޭ. ދެން ފަރިއްސެއް ކިޔާލާން. އަރަޑީގަ ބެޖާނުވާ ރާޖާ ކާޅާ ބޭސޮރީ، ރާޖާ ކާޅާ ބޭސޮރީ، ބޭލި ޗާމްބެޔާ، ރާޖާ ކާޅާ ބޭސޮރީ، ބޭލި ޗާމްބެޔާ، ޔޯ ރާމާ، ޔޯ ރާމާ ޖާނުވާ، ރާޖާ ކާޅާ ބޭސޮރީ ރާ. މީ އަހަރެމެން އޭރުގަ ވަރަށް ފޯރީގަ މުޅި ރަށު ރައްޔިތުން ނިކުމެގެން ކުރާ ކަމެއް. ދެން މަސްވެރިކަން ވެސް ޒުވާނުންނަށް ވާގޮތަކީ، ޒުވާނުންނަށް ޖެހެނީ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ލާރިގަނޑެއް ޖީބަށް އެޅެން. ޒުވާނުން މިހާރު ބޭނުންވަނީ ރިސޯޓުގަ އަރާމުގަ ރީތިކޮށް ތިބެގެން، އެމީހުން ހިތުން ރީތިކޮށް އެ ތިބެނީ. އެކަމަކު، މަހަށް ގޮސް އަހިސް ރޭގަނޑު ފެންވަރާލާގެން ރަށުގަ މަޖާކޮށްލާ ހިތްހަމަ ޖައްސާލާ އަމިއްލަ މިނިވަންކަމުގަ ލާރި ހޯދާގެން މަސައްކަތް ކުރާކަށް މިހާރު ޒުވާނުން ބޭނުމެއް ނޫން. ޒުވާނުންނެއް ދެން މަސްވެރިކަމަކަށް ނުނެރެވޭނެ. އެކަން މިއޮތީ ގޮއްސަ. އޭރު ބޭމެން ކުޑައިރުގަ އެއްވަތުން އަނެއްވަތަށް ގިރާނުރެވޭ އެހާ ކުޑައިރުގަ މަހަށްދާން ފަށާނެ. އެ މަހަށްދާ ގޮތަށް މަހަށްދާނެ. ދެން ގޮސް މުސްކުޅިވެ އޮޑިން އެތައް ދެން އަރާ ޅަކުދިން އެއްލާލާނދެ. އެކަމް މިހާރު ކިހިނެއް؟ މިހާރު މިވަނީ 12، 13 ގަނޑިތި ދުއްވާ ރަށްރަށުގަ ދެ ދޯނިވެސް ނުދުވެގެން. ހުރިހާ ޒުވާނުން ދޮންބިސް ކާރިއަށް ރިސޯޓްތަކު. ކިހިނެއް ހަދާނީ؟ ބޭބެ ވަރަށް އުފާވެއްޖެ ދިމާވީމަ. ހިތްހެޔޮ ކުރާތި އަދި އިރާދަކުރެއްވިޔާ ދިމާވާނެ ބޭބެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ސަލާމް. ދިޔައީ ބޭބެ. އާ، ރަނގަޅު. މާރަންދޫގެ ބޭބެއަކާ ވެސް ވާހަކަ ދެކިއްޖެ. ހަމައެކަނި މާރަންދޫއެއް ނޫން. އެންމެ ފަހުން މިދިޔަ ފަސް ރަށުގަ ވެސް ހަމަ އެއްވާހަކައެއް ގިނައިން އަޑު މި އިވެނީ. ޒުވާނުން މަހަށް ނުދާ ވާހަކަ. ޒުވާނުން މަސްވެރިކަމާ ދުރަށްދާ ވާހަކަ. އެކަމަކު އަހަރެން ގަބޫލު ކުރާ ގޮތުގަ ޒުވާނުން މަސްވެރިކަމާ ދުރަށްދަނީ އެއީ އަދިވެސް މި ސިނާއަތަށް ރަނގަޅު ބަދަލެއް ނާންނާތީ. މަސް ކިރަން އެހާ އުނދަގޫ، މަސްވެރިކަމުން އެ ލިބޭ ލާރިކޮޅު ލިބެން އެހާ އުނދަގޫ. މި ހުރިހާ ކަންތައްތަކަށް ހައްލެއް، ދާއިމީ ހައްލެއް ލިބިއްޖިއްޔާމު، ޒުވާނުން ވެސް މަހަށްދާނެކަން ހަމަ ޝައްކެއް ވެސް ނެތް. އެއީ އަހަރެން ގަބޫލު ކުރާ ގޮތް. އެހެން މިހާރު މިދަނީ މިތާ އެންމެ ކާރީގެ ރަށަކަށް ދެވޭނެ ގޮތެއް ހޯދަން ވެގެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ބޭބެ ކޮބާ ކިހިނެއްތަ ހާލާ އަހުވާލު؟ ރަނގަޅު އިރާދަކުރެއްވިޔާ. ބޭބެ މިރަށް ކާރީގެ އިންނަނީ ކޮން ރަށެއްތަ؟ ތަކަންދޫ. ތަކަންދޫ. ތަކަންދޫ ދެވޭނީ ކިހިނެއްތަ؟ ތަކަންދޫ ދާން ބޭނުންވެއްޖެ އަޅުގަނޑު ބޮއްކުރާގެ ދެވިދާނެ. އެހެންދާ؟ ކޮބާތަ ބޭބެ ބޮއްކުރާގެ؟ މި ފެންނަ. އެހެން ބޭބެ އެބަ އަންނަ ދަބަސްކޮޅު ހިފައި. އިނގޭ؟